ব্যবস্থা করছইন, তারার খেদমত করার তৌফিক দান কইরো। আল্লাহ, মুর্শিদুনাল মুকাররম আল্লামা ফুলতলি সাহেব কিবলার দরজা বুলন্দ করি দিও। আল্লাহ, তুমার মকবুল অলির ফয়েজ বরকত আমরার নসিব কইরো। আয় আল্লাহ, বড় সাহেব কিবলার হায়াতো বরকত দেও, সাহেবজাদা অকলতের হায়াতো বরকত দেও। আল্লাহ, দীর্ঘদিন আমরার মাথার ছায়া হিসাবে বাকি রাখো। আল্লাহ, আমরার আতরাফের মুরব্বী অকলতের হায়াতো বরকত দেও। ইয়া আল্লাহ, বিদেশ যারা আছইন, হালাল রুজি রোজগার করার তৌফিক দেও। আসমানি জমিনি বলা মুসিবত থাকি আল্লাহ তুমি হেফাজত কইরো। ইয়া আল্লাহ, আল্লাহ, তুমার নবীরে আমরার খাবে নসিব কইরো, তুমার নবীর দিদার আমরার নসিব কইরো। ইয়া আল্লাহ, কাফির অকলতে, মুনাফিক অকলতে তুমার নবীরে দেখছে, অত পরীক্ষা নিরীক্ষা করছে। আমরা তুমার নবীর উম্মত অইয়া আমরার নসিব অইছে না আল্লাহ, তুমার নবীর দিদার আমরার নসিব কইরো। ইয়া আল্লাহ, আজকের মিলাদ শরীফরে কবুল ফরমাও। যে নিয়তে, যে উদ্দেশ্যে মিলাদ শরীফ করনেওয়ালা অকল আল্লাহ, টেকা পয়সা চান্দা দিছইন, ইয়া আল্লাহ, তুমার বন্দা অকলতের উদ্যোগ উদ্দীপনারে কবুল ফরমাও। আল্লাহ, জীবনের মাঝে বরকত দান করো, ইজ্জতের জিন্দেগি নসিব করো। আল্লাহ, তুমার মিলাদুন নবী, নবীর মিলাদের উসিলায় শান্তির জিন্দেগি, ইজ্জতের জিন্দেগি আল্লাহ ঘরে বারে নসিব কইরো। بفضل سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين. آمين، آمين، آمين.